สวัสดีจ้าพี่น้องจ้า มื้อนี้พามากินข้าวพี่น้องค่ะ ฝนตกไปไสบ่ได้ดอก ก้อยกุ้งค่ะ เฮาไปซ้อนมื้อนั้นเนาะ ก้อยกุ้งค่ะ ใส่บักกอกเนาะค่ะเนาะ ใส่บักกอก ใส่บักขาม นี่เบิ่งแหน่ ผักคุณยายเพิ่นเอามาฝากมื้อนั้น งามงาม หักออก หักท่อน หักเคิ่งออกพี่น้องค่ะ เพราะว่ามันแก่ ช่วงนั้นเฮาสิเอาไว้ใส่ต้มพะโล้ ใส่ต้มหยังเนาะ อันนี้คือกุ้งที่เราคั่วเด้อค่ะเด้อ คั่วมื้อนั้น ส่วนอันมาแล้วก็แบ่งไว้แล้วก็คั่วค่ะ มาค่ะมา มากินนำกันเลยค่ะ เบิ่งส้มผักเสี้ยนเนาะค่ะเนาะ เข้ากันเป็นตาหน่ายเลยพี่น้อง เข้ากันเป็นตาหน่าย เข้าปากเลย สวัสดีค่ะพี่น้องค่ะ สวัสดีเป็นทางการเนาะค่ะเนาะ มากินข้าวกับก้อยกุ้งนำกันพี่น้องค่ะ แซ่บแซ่บ เว้าดังบ่ได้ น้องปลาเฮ็ดงานส่งครู เว้าดังบ่ได้ น้องปลาเฮ็ดงานส่งครู ข้าวนึ่งฮ้อนๆ พี่น้องเอ้ย ข้าวนึ่งใหม่ๆ ฮ้อนๆ เลย นี่ค่ะ สุดยอดพี่น้อง สุดยอด ความแซ่บ ส้มผักเสี้ยนค่ะ หอมแดง ปลาเฮาไปตกมา ข้าวแม่บ่ ปลาเฮ็ดงานนี่เขาทำ งามเลยผัก ผักชี ยายละหว่านไหนไว้แต่ปีกาย ละหว่านแต่ในเฮือนกระจกนะ พอแดดอ่อน พอฮ้อนออกมา มันก็ขึ้นอยู่ในเฮือนกระจก ตอนนี้เราสิปลูกผักใหม่ เราเลยถอนออก งามฮะ พอดีช่วงนี้บ่ได้มีผักไทยอยู่ร้านไทย สอนละ คันแม่นเราขาย เราก็ได้ขายหลายอยู่ บอกให้เรามาเอาผักบุ้ง ได้ทำตาขอกิน ทำตาขอกิน เพราะว่าคนบอกว่าเราขี้ถี่ ก็บ่เห็นเราขี้ถี่ได้ล่ะ มันก็เรื่องมันสิเป็นบางคนบุ หอม หอม ทั้งนั้นหอมพะเลย ย่างผ่านก้อยกุ้งกับส้มผักเสี้ยน นางมักมักพี่น้องเอ้ย น้องปลามักหลายหอมว่าซั่นว่า บ่ได้กินโดนแล้วพี่น้องค่ะ คั่วกุ้งที่คั่วใส่หัวขิงไคร้เด้อค่ะ คั่วใส่ตะไคร้ ใส่ใบมะกรูด มันจั่งหอม มันจั่งบ่คาว กุ้งไปนำ ใบมะกรูดไปนำ หอมใบมะกรูด ผักบุ้งฝรั่งเด้อค่ะเด้อ ใส่แทนบักขามบักส้ม เฮาต้มไก่ต้มปลาก็ได้ เพราะว่าความส้มสิประมาณยอดส้มป่อยบ้านเฮา สิคือกันกับยอดส้มป่อยเนาะค่ะเนาะ สะออนผักชีพี่น้อง บักหล่ามักมักกับข้าวเหนียว หักใส่คำข้าวให้ ม่วนหลาย ได้กินทอดปลา ผักนอกที่พาเก็บมื้อนั้นเนาะพี่น้องค่ะ ผักนอก หรือใบบัวบกฝรั่งเนาะ กินได้เด้อค่ะเด้อ แต่ต้องกินต้นอ่อนบ่มีดอก เพราะว่าเขาเจ้าว่าดอกมันมีพิษสะสม กินต้นบ่เป็นหยัง คำข้าวตุ้ยในบักกอกเด้อ กินต้นอ่อนบ่เป็นหยัง แต่ว่าอย่ากินดอกเท่านั้น ได้ผักมาอีกแล้ว เดี๋ยวสิไปหาเก็บต้นอ่อนมากินกับป่น กรอบดีเดียว น้องปานเป็นคนมักกินข้าว เป็นจั่งซี้บ่ได้หิว แต่ต้องเฮ็ดงานกับครู บักกอกอยู่ในช่องฟรีซเบิ่งพี่น้อง เอาคำข้าวตุ้ยในบักกอกจ้ำบักขาม สั่นติ้งติ้งมาคุณนายบุตร แล้วหอมแดงค่ะ มื้อสอนน้อยไม้ขวบ ขวบกินกับแจ่วบอง โอ้ย แซ่บหลายตายละง่อง พี่น้องเอ้ย สะออน เดี๋ยวสิพาไปสอนอีกค่ะ รอให้มันแดดๆ ก่อนนะก่อน ไปหม่องพู้น หม่องเคยไป กับคุณยาย กับคุณนายบุตร ไปพู้นมันจั่งม่วน ได้เก็บหอยพร้อม หอยแครง หอยแมงภู่ ได้หลายอย่าง ได้ปู ได้หอย ได้กุ้ง หม่องนี้ก็เก็บได้อยู่ หอยแมงภู่ แต่ว่าไม่หอยแครง ข้าวติดมือ ไปเล่นขี้ตมมาแต่ไสบุ โพดแล้ว ปานเด็กน้อย ต้มผัก ขอบคุณมากค่ะ ส้มผักแกงคั่นให้พี่นัน เลยแบ่งไว้กินถ้วยนี่แหละ ก็ต้องปาแล้วสิมาเอา เพิ่นบ่ฮู้จักหม่องไปเก็บ บ่ขับรถบ่เป็นนำ ไปยากมายาก ทำให้พี่หน่อย เดี๋ยวพี่ไปเอา ก้อนหิน เอาไหม ข้าวฮ้อนๆ เข้ากันเป็นตาหน่าย ก้อยกุ้งเผ็ดๆ บัด หอมข้าวคั่ว จ้ำมะขามใส่กัน จ้ำส้ม มาพี่น้องค่ะ ข้าวคำใหญ่ๆ แซ่บค่ะ มีผักตามฤดูกาล โอ้ย แม่ใหญ่เนี่ยเอาคุณย่ามา ข้อยก็กินล้างฮอดหญ้า สมชื่อว่าตา ผักตามฤดูกาลเฮามีอีกหลายเลยค่ะเด้อ มีมาเรื่อยๆ ป่าตะเคียนก็บ่ได้ไป จั่งไปเบิ่งดอกเทื่อเดียว อ่อน โตกุ้งพี่น้องเลย ขั่วแดงใจวาย เมื่อวานนี่ไปเอาไปให้คุณยายนำ ลืม สมองบ่ทำการทำงาน เดี๋ยวก็คุบลูก เดี๋ยวก็คุบอยู่หั่น ไปใส่มาใส่นำคุบตะกัน บางคนคือว่าจ้ำเอายาย ที่จริงเป็นคนคุยบ่เป็นพี่น้อง นอกจากก้อย ป่นคือกัน ก้อยกุ้งคือกัน คุณนายบูดว่าให้ดูดู จ้ำอีหยังคุยเอา ตำแหลกๆ แล้วก็จ้ำเส้นบักขาม สะออนผัก กินเมี่ยงนะ กินเมี่ยงเอาปลามาอบ เอา กินเมี่ยงซ้ำมีผัก ซื้อจานต้นหอมกับสลัด ได้กัน ได้กัน หามากินเมี่ยงเขา มันโตกุ้งพี่น้องค่ะ โตบักใหญ่ จักหน่อยนี่ไข่เต็มท้อง สอนเป็นตาสะออนลั่วลั่วขึ้นมา ที่ว่าคนน้อยย่านหยัง เมืองย่านกุ้ง เพิ่นอยากได้กุ้ง เอากุ้งใส่มือให้เพิ่น เพิ่นนั่งอยู่ในรถ กุ้งเต้นลงตัก ข้างขาออก ก้มเบิ่งกุ้งยัดโซโล แข็งหมด แข็งหมดตนหมดตัว ย่านแฮงหลาย ย่านปูย่านกุ้ง แต่ว่าอยากเล่น ย่านบ่กลัว ปิดของเขาแล้วว่าจะเอาคำนี้คือแซ่บแท้ อีกคำหนึ่งกัน อยากจังกินข้าวต้านไส้ต้านไส้อิ่มตัว ขอกุ้งมาให้น้องปลา เพื่อขอกุ้งปะนะ ปฏิว่าก้อยกุ้ง แซ่บเลยพี่น้อง ขอบคุณกับมัน มัน สาดให้ตำบักหุ่ง อิ่มละ คำเขาใหญ่ ตานเอา ตานเอา สาธุ อยู่ดีมีแฮง กินอิ่มละ ซั่นล่ะค่ะ คลิปนี้พามากินข้าวกับก้อยกุ้ง เฮาไปซ่อนกุ้งมาแล้วเฮาก็กินเนาะค่ะเนาะ คันอันใดเฮาบ่กินเฮาก็สิบ่แสวงหา อันนี้ของมักพี่น้องค่ะ มักอันใดก็อยากไปด้านนั้นคือกันล่ะกับตกปลา คันตัวปลาขึ้นเนาะ ปลาขึ้นก็ไปตกแต่ปลา เพราะว่าเฮาก็ได้มาเฮ็ดปลาแดกปลาแดดเดียว ได้มาแบ่งขายแหน่ พอได้เงินซื้อกับข้าวพี่น้องค่ะ จักหน่อยก็เห็ดก็สิออก เฮาก็สิได้ไปเก็บเห็ดเนาะพี่น้องค่ะ คลิปนี้ก็ฝากส่ำนี้ล่ะค่ะ ขอบคุณเด้อค่ะเด้อ ขอบคุณสู่ผู้สู่คนที่กดไลค์กดแชร์หรือเข้ามาเบิ่งเนาะค่ะเนาะ ขอบคุณหลายๆ ค่ะ ขอบคุณทุกกำลังใจเนาะค่ะเนาะ ขอบคุณทุกคอมเมนต์ที่น่ารักและอบอุ่นค่ะ อยู่ดีมีแฮงสู่ผู้สู่คนเด้อค่ะเด้อ โชคดีมีเงินใช้รวยๆ ค่ะ สวัสดีค่ะ